মানুষে আজকে থাকিয়া কাইল বাঁচবো নি, ইখানর চিন্তা নাই। মানষে 1 বছরর লাগি আচার ডিবিত হারাইয়া থইছে, যে 1 বছর পরে খাইতো। সেম হে, হে কাইল বাঁচবো নি, ইখান হে জানে না, কিন্তু হে ড্রিমল্যান্ডর লাগি টেকা জমাইয়া রাখছে। ইটা আমি বাগর। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সব আছইন বালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে অবশ্য অবশ্যই আমার মনটা খুব বালা, কারণটা অইলো গি আপনারারে আমি কইছি যে 7 days 7 video challenge আমি অ্যাকসেপ্ট করলাম। সো আজকে অইলো গিয়া প্রথম ভিডিও, আর সপ্তাহর পরে অইলো গিয়া আজকের ভিডিও আপনারা একটু ডিফারেন্ট দেখরা, কারণ আপনারা দেখতা পাররা ব্যাক সাইড একটু ওয়াইড অই গেছে। কারণটা অইলো গিয়া আজকের ভিডিও শুট করলাম আমি অইলো গিয়া গোপ্রো 7 দিয়া। আর গোপ্রো 7 আপনারা জানেন একটা অ্যাকশন ক্যামেরা, খুবই বালা একটা অ্যাকশন ক্যামেরা। যদিও বা ক্যামেরাটা আমার নায়, বাট সুন হয়তো এইরকম একটা ক্যামেরা কিনি লিমু। সো আজকে অইলো গিয়া তীব্র গরম, ই 3-4 দিন থাকি অত বেশি গরম যে একটা আমরা সিলেটবাসী বিশেষ করি খুব বালা জানতাম পারলাম। সো চিন্তা করলাম যেহেতু আজকে গরম, তাইলে একটা আজকে সুইমিং অই যাউক। সো আজকে সুইমিংর লাগি আমরা লগে এক্সেলসিওরো যাইমু, আর আজকে আমার লগে থাকবো বন্ধু রফি। রফিরে আপনারা যারা ওল্ড ব্লগ দেখছইন, তারা অবশ্যই অবশ্যই রফিরে চিনইন। সো এখন বাসার থাকি বারই যাইমু, আর আজকে কুনু রেডি উডি অওয়া নাই, জ্বালা না, সো ঘুম থাকি উঠছি আমি, অলান যাইরাম গি, কজ গিয়াও পানিত বুঝতে অইবো। সো কিচ্ছু করার নাই, এখন আমরা বাসার থাকি বারই যাইমু আস্তে আস্তে। আর আজকে আমরার গোপ্রো 7-র ফুটেজটা কি রকম লাগে আপনার কাছে, সুন্দর লাগে নি বা ভয়েস কোয়ালিটি ঠিক আছে নি, ওভারঅল সব কিছু আপনারা কমেন্ট বক্সো জানাইবা। আর অবশ্যই অবশ্যই পুরা ব্লগটা দেখবা, কারণ খুব বেশি এনজয় অইবো। আর আজকের ব্লগর মাঝে আমরা আন্ডার ওয়াটার কিছু ভিডিও ফুটেজ লইমু, দেখমু অ্যাকশন ক্যামেরা দি কিরকম ভিডিও ফুটেজ আয়। ওকে, সো দেরি না করিয়া ইউক আমরা যাই গিয়া। সো গাইজ, অনেকদিন পরে আমার বন্ধু রফির লগে দেখা। আপনারা আমার আগর কয়েকটা ব্লগো রফিরে দেখছইন, অনেক আগর ব্লগো, যারা অনেক আগর ভিউয়ার্স। সো বন্ধু, কিতা খবর? আছে, আলহামদুলিল্লাহ। বন্ধুর লগে কানাডার ভিসা অই গেছে, বন্ধু এখন Canadian. So guys, আপনারা জানেন এক্সেলসিওর ইটা অইলো গি আমরার ঠিক এলাকার লগেউ। সো আমরা টমটমে যাওয়া লাগের, আমরার কাছে গাড়ি নাই, এও গাড়ি বেচিলিছে কানাডা যাইতো গিয়া করিয়া, তার বাইকটা বেচিলিছে, আর আমার কাছেও নাই। তো যাই হোক, এখন আমরা অইলো গিয়া গরমে তো তীব্র গরমের অবস্থা, আমরার পুরা অবস্থা খারাপ। তো এখন আমরা আগে রিসোর্টো গিয়া ঢুকি, আরে জাকারিয়া সিটিত গিয়া। রাস্তার অবস্থাও বালা। রাস্তার অবস্থাও খুব খারাপ, আপনারা দেখতা পাররা। যার কারণে মাত ক্লিয়ার না। যার কারণে মাতও ক্লিয়ার না হয়তো বা। তো আমরা গিয়া ভিতরে ঢুকি, ঢুকার পরে মজা করবো। শোনো সারা মনে, এসেছো গোপনে, মুখে বলেছি যে নিও না তো টেনে, অজানা কি ভুলে সাজা কেটে চলি, জানি শুধরানো হবে না কখনো, তবু গভীরে সে থাকে গভীরে, যারা কাছে সে ছিল গভীরে, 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 সে থাকে গভীরে, যারা কাছে সে ছিল গভীরে। সো গাইস, আমরা এখন বর্তমানে এক্সেলসিওরর রিসেপশনর সামনে। বন্ধু, তুমার অনুভূতি কিতা ই গরমর মাঝে? এটা গরম তো মজার গরম, গোসল করমু আরাম। গোসলর লাগি অবশ্যই মজা আছে। সো আমরা আজকে আইছিও মূলত অইলো গিয়া তুমার সুইমিংর লাগি। এখন কাহিনী অইলো গি বন্ধু, কিতা আমি কই, আমার ভিউয়ার্স অকলরে আমি উঠে কইছি যে আমি 7 ডে 7 ভিডিও করমু, মানে 7 দিনে সাতটা ভিডিও আপলোড দিতাম। সো এর কারণে আজকে প্রথম দিন স্টার্ট করলাম। জানি না, আমি এর আগেও বহুতবার কইছি, কিন্তু 7 দিনে সাতটা পারছি না। আলহামদুলিল্লাহ, দেখো কিতা অবস্থা হয়। এখন দেখি যাউক, আমরা রিসেপশনো গিয়া আমরা বই, আর বইয়া দেখি, ওয়েট করি, দেন আমরা যাইমু সুইমিং। ওকে। Guys, finally আমরা টিকিট কাটা শেষ। টিকিট অইলো গি পার পারসন অইলো গি 200 টেকা। সো যদি কেউ আইতা চাইন, আইয়া সুইমিং করতা চাইন, 200 টেকা করি দিয়া আইতে অইবো। অত সময় আমরা রিসেপশনো আছলাম। আর জাকারিয়া সিটির সব থাকি কষ্টর জাগাটা অইলো গি ওটা। গরমর মাঝে ইনো উঠলে জীবন নষ্ট। সো সব থাকি দুঃখর বিষয় অইলো গি কিতা জানইন নি? আমি এখন পর্যন্ত আটটা কি নয় বার আইছি। Swimming pool. ও সুইমিং পুল, কিন্তু আমি কইতাম পারি না যে সুইমিং পুল জাকারিয়া সিটির ভিতরে ও সাইডে আছে। আমি জানতাম আছে, বাট কুন সাইডে জানি না। শেষ রফি, রফি, রাগ অইতে অইলে অনো আইয়া ডেইলি দুইবার উঠলে আর নামলে। কতটুকু আপনার? বহুত নিচ। অনো হেলিকপ্টার আইয়া নামান যায় না? হেলিকপ্টার নামে, অনেক সময় কনসার্ট হয়। সুইমিং পুলের view. So guys, Zakaria সিটি লইয়া একটা ভিডিও আছে, যে একটা ইউটিউব কমিউনিটি আমরা মিট আপ করছি, উপরে I button আছে, গিয়া আপনারা ওটা তো দেখিলিবা, বিস্তারিত দেখতে পারবা। আজকে কিচ্ছু করতাম না, খালি সুইমিং। অয় নি বন্ধু? ও, কেমন লাগেছে? ভালা আছো? এই আমরা এখন বর্তমানে অইলো গিয়া সুইমিংও আইছি, ঢুকি গেছি। সো, পানির গভীরতা দেখতা পাররা আপনারা, ইনো লেখা আছে 3 ফুট। সো, আপনারা দেখতা পাররা, একটা অইলো গিয়া মোটামুটি ছোটো আর কি, এটা অনলি 3 ফুট গভীরতা। আর একটা অইলো গিয়া সুপার, মানে খুবই গভীর আছলো, যদিও বা একটাত এখন পানি নাই, দেখতা পাররা আপনারা। সো, এখন আমরা অইলো গিয়া ড্রেস চেঞ্জ করিয়া ইয়া নামমু। আর আজকে মেবি আনলিমিটেড আমরা গোসল করতে পারমু, কজ কুনু মানুষ নাই, ও মাত্র উঠিয়া গেছইন। আর এখন গিয়া dress up change করিয়া, দেন একটু সময় অনো বইয়া, পরে অইলো গিয়া আমার ওয়াটারপ্রুফর কেসটা লাগাইমু। ওয়াটারপ্রুফর কেস লাগাইলে আসলে অডিওটা সুন্দর অইয়া যায় না, সো এর লাগি আমি চাইরাম আগে মাতিলিতাম। আর পানিত যখন নামমু, তখন কুনু মাতা যাইতো না, জাস্ট ক্লিপ দেখবা। সো গাইজ, আসলে একটা কাহিনী কালকে ঘটি গেছে অইলো গিয়া আমরার সিলেট, আপনারা জানইন নির্বাণা ইন। সো নির্বাণা ইন অইলো গিয়া কালকে একটা দুর্ঘটনা ঘটছে, একজন একটা মানে কম বয়সী, আমরার থাকি ছোটো অইবো ফুয়াটা, আমি দেখছি। সো সুইমিংও গিয়া অইলো গিয়া মারা গেছে নির্বাণা ইনো। সো আমি সবরে কইমু, যারা যারা সুইমিং ঠিক করি পারইন না, তারা অবশ্যই অবশ্যই সুইমিংও আইবা না। এটা 3 ফুট। 5 ফুট। ও, দে লেখা 3 ও, ওখান 3 ফুট। ও দে 5 ফুট, দাদা। ও সাইড 3 ফুট আর ও সাইড 5 ফুট, সরি। আগে আমরা পানি গভীরতা 5 ফুট, ওখান 3 ফুট ছাড়া। তুমি নামিও বাইরে গেলে বুঝবে। তো অবাদি আমি আইমু, আমার একটু গভীরতা দরকার। আমি কিন্তু সাঁতার পারি, সো আমি নামলেও সমস্যা নাই। তুই পারস নি? ইয়েস ম্যান, আমিও পারি। তো যাই হোক, আপনারা দেখতা পাররা কেস আতো। সো ওটা লাগাইলে অইলো গিয়া আপনার ওয়াটারপ্রুফ অয়, কিন্তু ওয়াটারপ্রুফ অইলে আমরা মাত সুন্দর করি রেকর্ড অইতো না, শার্ট আমি ভিজাইলিমু। তুই আচ্ছা, দেখ, কাম কর, একটু শাওয়ার করি আইতে হইব। কেন? একটু ময়লা আছে, পানিত পড়লে আরো বাদ হইব, that's why গোসল করি আছে। বেটা, পানিত পড়লে খান, বাকি হলে মুতো, হ্যাঁ, জানোস নি তুই, বন্ধু, জানোস নি? মুতা ধরলে উঠিয়া যায় না। সব সুইমিং পুল। তুমি মুতো, আমরা মুতি না। তোমার লাগি ফাইন, তোমার ফাইন তোর লাগি মুতার অভ্যাস খারাপ। না, না, বন্ধু, আমি কোনো সময় সুইমিংও মুতছি না। কইলাম আর কি, জাস্ট। সো, বন্ধু, নামি যাও তুমি, তোমার একটা অ্যাকশন দেখিলাই আমরা। ও বন্ধু। গাইস, সব থেকে বড় কথা হলো আমি ওয়াটার কেস লাগাইলেও ভয়েসটা আইতো না, এর লাগি আমি উপরে থাকিয়া মাতিলিরাম, পরে আগলস লইয়া গিয়া নামি যামু। আল্লাহ, তুই নামার লগে বেটা এখানে ভূমিকম্প দিছে। গাইস, পানিটা খুব সুন্দর, সিরিয়াসলি। সো, এখন আমরা ওয়াটার কেস লাগাই দিমু, ফোন টোনও রাখমু, কেসটা লাগাইমু, 5 ফুট লাগাইয়া গিয়া নিচে নামমু। ওকে। সো গাইস, এখন বর্তমানে আমরা অইলো গিয়া এক্সেলসিওরর একটা রেস্টুরেন্ট আছে, যেটার নাম অইলো গিয়া hill view deluxe restaurant. So জানি না ইনো কিতা কিতা আছে। বন্ধু রফি, তুমি খাওয়াইবে নি? খাওয়ানির কথা তোমার বা, আমার কথা হবে। আচ্ছা, যাই হোক। সো গাইস, এখন আমরা অইলো গিয়া রেস্টুরেন্ট আইছি। সো দেখি কিতা কিতা আছে আর কিতা কিতা খাওয়া যায়। গাইস, এখন অইলো গিয়া আমরা রেস্টুরেন্টর ভিতরে আছি। এক্সেলসিওর, আপনারা জানেন একটু আগে অইলো গিয়া জাকারিয়া সিটি আছলো, দেন নাম বদলাই এখন এক্সেলসিওর অইছে। সো এক্সেলসিওরও আছি। এখন কথা অইলো গিয়া, ইনো একটা সুন্দর একটা জিনিস আছে, আপনারা দেখউক্কা। ই সাইডে আমি যতটুকু জানি, আগে খুব বেশি পশু পাখি ওতা আছলো, বাট এখন খুব কম। যতটুকু জানি, ইনো হরিণ আছে, আমি একবার আইয়া দেখছিলাম হরিণ। সো এখন জানি না আছে নি না নাই। রিসোর্ট হিসাবে পারফেক্ট, কিন্তু রিসোর্ট হিসাবে আপনারা যদি আইয়া রইন রাতকে, রাতকে ইটা ঘুরইন, আপনি দেখইন, খুব ভালা লাগবো। আর আপনারা দেখতা নি আমি আজকে কিতা ক্যামেরা দি করলাম। সো দেখউক্কা, this is GoPro। Quality কিন্তু খুব মানে ইয়ো আয়, স্টেবল আয়, বাট কাহিনীটা অইলো গিয়া যত ক্যামেরা আর গোপ্রোর মাঝে ডিফারেন্ট আছে। সো গাইজ, এখন আমরা অইলো গিয়া অর্ডার দিছি chowmein, chicken chowmein. So অপেক্ষায় আছি। আর রাফির তো শরীর দেখরা আপনারা রফির। সো তার আরো কিছু লাগবো হয়তো, নানি বন্ধু? আরো কিছু লাগবে। ঘরো গিয়া তো ভাত খাইবে। হ্যাঁ? আর কিতা লাগবো? চাউমিন খাইলে বেটা পেট ভরিস, ভাত তো খাইস না। ভাই, দিয়াইছইন অর্ডার? ওকে, অবশেষে আমাদের চাউমিন আইলো। কত সময় আইছে বন্ধু? 20 মিনিট। কাহিনী অইলো গিয়া, ইনো অর্ডার দেওয়ার পরে আর কি বানানি অইছে আস্তে আস্তে। অর্ডার দেওয়ার পরে সব জায়গায় তো বানানি অইছে। সব জায়গায় তো বানানি, বানানি একটু আস্তে আস্তে অইছে আর কি। তবে আমরা খুব পেটো লাগছে, পেটর ভুকে মাততে পারলাম না। তো নৌকা বন্ধু, আমারে বেশি করি দিও তুই। তুমি মোটা করি, তুমি বেশি খাইতায় নি। মশলা আর আমার ওজন। ওকে? ওগুন আমার। ওকে, যাই হোক গাইস, এখন আমরা খাই। বহুত সময় মারছি, বহুত দিন। মারতে লাভ নাই। আনা মারতে ভুক আছে। খালি খানি। সো গাইস, খাওয়া দাওয়া শেষ, সোনার বাংলাদেশ, নানি বন্ধু? পুরা লোড। ও তো আমার বন্ধু এখনো খার। এমনি খানিত রুচি আছে। না, এমনি হে বেশি খাইতে পারে না, এমনি এক প্লেট এক কট্টা ওলান খায় আর কি, এক বউল। আর শেষ অলরেডি, আমি আবো খাই না। আমি নু কম খাইছি, তুমি যেন আবার লইছো বন্ধু। যে কম খায়, আস্তে আস্তে খায়, তারও দেখা নি না। যে হেজার লাগান এর আগে ইটা তো মানুষের শরীর দেখলে বুঝান খায় কত। সো গাইস, আমি কই আপনারারে, সো আজকের পুরা জাকারিয়া সিটির এক্সেলসিয়রর পুরা ট্যুর আমার বন্ধু করাইছইন আমারে, খাওয়ানি, এবারে পাস, সব কিছু। ওকে, তোমার ক্রেডিট দিলাইলাম, ঠিক আছে নি বন্ধু? এখন আর আমি টেকা দিতাম পারতাম না তোরে, যা পাইতে সব কনসার্ন। সব Dreamland park city. হে আমার যে সুন্দর কইটা বন্ধু, সমস্যা নাই, সমস্যা নাই, তুই কেনে দিতে? ড্রিমল্যান্ড গেলে তো, মানে কিতা? 400। বাবা, ইনো 400 টেকা একজন ঢুকারে বাবা। 400 একজন। ইনো একজন গাইস 400 টেকা ঢুকায়। হে 400, ইনো আমার চাইরজন ঢুকানি যাইব। 100 টেকা বেটা এক লগে মনে হয় আমি এই মাসের মাঝে করছি না। গাইস, গাইস, তার মানি ব্যাগ দেবো কা। দেখি মানি ব্যাগ দেবো। ও তো খালি টেকা আর টেকা রে ভাই। ইটা দি কিতা করতে? আচ্ছা, ও যদি মরি যাস বন্দি, তাহলে গাতো যাইবে। আমি কাম করমু, I mean, কাপড় কিনমু, সুইমিংও যাইমু, পেট্রোল ভরমু। গাইস, একটা জিনিস, মানুষে আজকে থাকিয়া কাইল বাঁচবো নি, ইখানোর চিন্তা নাই। মানষে 1 বছরর লাগি আচার ডিবিত হারাইয়া থইছে, যে 1 বছর পরে খাইতো। না, সেম হে, হে কাইল বাঁচবো নি, ইখান হে জানে না, কিন্তু হে ড্রিমল্যান্ডর লাগি টেকা জমাইয়া রাখছে। এটা আমি বাগর। ওই একটা জিনিস আমি সারা জীবন থাকি দেখলাম, ছাগল আর গরুর উপরে ইয়াও কথা ফাঁকি বই থাকে। তারা আর দুনিয়ার কোনো জায়গা নাই নি, তারা ইয়ে অনুযায়ী বয়। নামা খুব সোজা, উঠা খুব ও দেখউক্কা গাইস, ও একটা জায়গা। নামা খুবই কষ্ট, খুবই। তো বন্ধু, একবার আমরা বাইরে যাই গিয়া, ভিডিওটা আমরা একটা এন্ডিং দিলাই। ভিডিওটা শেষ করি, আমরা এখন বারোই যাবো। গাইস, জানি না আজকের ভিডিওটা কিলান হইছে, কজ আজকে আমরা মানুষ কম আছলাম একটু, আর জানোইন তো এই রইদর মাঝে খুব বেশি টায়ার্ড থাকি। তো ভিডিওটা ভালা লাগবো আশা করলাম। বাদ বাকি আপনারার উপরে, আপনারা কিতা কিলান মনে কররা, কিলান রাখরা, I don't know. So guys, আসলে আজকের ভিডিওটা আমরার লাগি অতটুকু, আর আজকে আর কিছু করতে পারতাম না, কজ মেঘ আইয়র, কারণ ও রইদ ও মেঘ, ও রইদ ও মেঘ, এই জিনিসটা আমি শুধু তো ধরতে পারলাম না। আর আমার লগে দেখরা একটা গাট্টি আর কি, এগুলোর মাঝে আর ভিজা কাপড়, তো আমি ও ভিজা কাপড় নোয়ার লাগি আনছি। আর আজকের ভিডিওটা শুট হইছে লাগি গোপ্রো 7 দিয়া। সো কিলান কোয়ালিটি আপনারা একটু জানাইবা, যদি বেশি ভালা হয় তাইলে অবশ্যই অবশ্যই একটা কিনার চেষ্টা করমু, যদি আপনারা বেশি বেশি ভিউজ দেইন আর কি, ভিউজ করইন যদি। আর ভিডিওটা ভালা লাগলে অবশ্যই অবশ্যই সাবস্ক্রাইব করবা, শেয়ার করবা। আর বন্ধু রফি, তুমি কিছু কইতায় নি? না, আর কিছু কওয়ার নাই আমার। সো জাস্ট আমার বন্ধুরে চ্যানেলটা সাবস্ক্রাইব করবা, তার লগে থাকবা, তার একটা লাইক বাটনে লাইক দিবা। যদি তার ভিডিওত কোনো সমস্যা হয়, তাহলে ডিসলাইক অন্তত করবা, যাতে হে বুঝতে পারে যার কোন জায়গায় কোনো প্রবলেম হইছে। অন্তত পক্ষে কমেন্টো আমার ভুল ধরিয়া দেউক্কা, গালিও কেউ সমস্যা নাই। না, গালি নেই, গালাগালি কেন করতে? না, না, গালাগালিও কইল কাই, কইল গিয়া ভিউয়ার্স অকলর, কিছু কিছু ভিউয়ার্স অকলর অভ্যাস। কিছু কিছু ভিউয়ার্স অকলর অভ্যাস, যারা ইতা করে। তো যাই হোক গাইস, আজকের ভিডিওটা অতটুকু, দেখা হইব নেক্সট কোনো ব্লগো, নেক্সট কোনো জায়গাত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। Dreamland water park.